โอ้ย บ้า มื้อนี้คือหมานแท้วะ ได้ไข่นกกินแล้วเว้ย เออ แฮง ตอนปิดเทอมมึงไปเฮ็ดหยังมาวะ ผิวมึงคือดำ อย่าปาก อย่าปาก กูเฮ็ดธุรกิจมืดมา ธุรกิจมืดอีหยังอีก สนใจบ่ล่ะหำ รายได้ดีเด้ ธุรกิจหยังล่ะ เผาถ่าน โอ้ กูนึกแต่อีกแบบหนึ่ง แล้วมึงเฮ็ดหยัง กูก็นอนล่ะ กินตัวอยู่บ้าน แม่นอยู่บ่ แม่น ได้ยินข่าวว่าอันนี้เฮ็ดแปลงข้าวโพดแม่นบ่วะ โอ้ พ่อกูขายถิ่มเบิดล่ะ แม่นบ่ โอ้ย ฝากกิน ฝากกิน เอ้ย เฮ้ย บักซิ่งเมียง เฮ้ย ซุมสูเฮ็ดหยังกันวะ นั่งกินขนม เว้าเรื่องปิดเทอมนี่แหล้ว บ่ แล้วมึงมาแต่ไสวะ กูก็มาแต่หาเลาะท่งละเว้ย นี่ ไปพ้อฮังไข่ไก่พอดีวะ มันแม่นฮังไข่ไก่บ่ มันฮังนก นี่ล่ะฮังไข่ไก่ มึงสิบ้าบ่ มันฮังนกเด้ล่ะ ฮังไข่ไก่เด้อนี่ อย่ามาตั๋วซุมกูหลาย มันฮังนกคักๆ เด้อนี่ ฮังไข่ไก่ ถ้าเป็นฮังไข่ไก่นี่ สูสิให้หยังกูเอา ให้ขนมสองห่อนี่เลย เออ อีหลีบ่ เออ แต่ถ้ามันเป็นฮังนกล่ะ ซุมกูได้หยัง นี่ เงิน 100 ในกระเป๋ากูนี่ กูให้สูไปเลย เอาบ่น้อย เอาเลยเนาะ เฮาได้กำไรเด้ เออ เบิ่ง เอานี่ ไหน เอาเบิ่ง นี่ ไข่ไก่บ่ เออว่ะ ไข่ไก่ เอา จับเบิ่งโลด ไข่ไก่ว่ะ ฮะ มาติล่ะ ขนมมัน เอา เอา เออ มา เอามา เอาคืนมา เอาคืนมา เออ บ่ได้ให้ เอามา เอา กูพ้อเว้ย ไปไป โชคดี อีหยังฮ้อนวะ เออ ฮังนกกับฮังนกอีหลีเลยล่ะ เออ แต่มันคือมีไข่ไก่วะ เออ โอ้ย เออ น้อย เนี่ย อันนั้นมันเป็นฮังนกเด้อวะ มันคือจั่งมีไข่ไก่วะ ผู้ใหญ่มันเอาไข่ไก่ใส่อยู่ ขนมกะเสียฟรี เงินก็บ่ได้ เออ ขนมอุตส่าห์ซื้อมาน่ะบักหลายนี่ ซั่น เฮาแก้แค้นมันบ่ล่ะ จั่งใดล่ะ เอ้า ในเมื่อฮังนั่นมันมีไข่ไก่อยู่ เฮาก็ไปตั๋วเอาเงินมันไง เออ แม่น มันมีเงินตั้ง 100 นี่ ซั่น ไปติล่ะ มันสิค่ำ ไปไปไป โอ้ย ได้กินขนมฟรีเว้ย มา ตั๋วง่ายๆ ซุมนี่ โอ้ ขนมมันก็แซ่บแท้วะ ไปซึ่งเนี่ย หึ ให้กูถามหยังแหน่วะ ว่า นั่นมันฮังไข่ไก่แม่นบ่วะ ไผล่ะวะ เอ้า ก็มึงตัวเป็นคนบอกซุมกู นั่น อยู่หั่นน่ะ ฮังไข่นกสัสๆ นี่ อย่ามาคือหลาย อีหลี เล่นกันบ่ล่ะ จั่งใดล่ะ เดี๋ยว กูมีอยู่นี่ 100 โอ้ คนละ 100 ไปติ เออ เอามาก่อนมา เดี๋ยว เดี๋ยว บ่ บ่ เอาของมาเบิ่งก่อน เออ ได้ จั่งใดกะไข่ไก่ ไข่นก เชื่อกูนี่ ไข่ไก่ เนี่ยจั่งใดเป็นฮังไข่ไก่วะ โอ้ นี่ หึ ไหน เอ้า ฮะ ไข่นกอีหลี เอ้า มันจะเป็นไข่ไก่วะ ไผล่ะวะ อ๋อ มา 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 อ๋อ เงินน่ะมานำ เงินนั่น เอาอยู่บ่ มา ลงกันไว้แล้วเว้ย อ๋อ ไปไป สู้ไป หัดเวลากันมีความสุขอีหลีวะ ยังเดียว โอ้ย อยู่ซื่อก็ได้เงินใช้ฟรีเว้ย ตั้ง 100 ซุมมื้อนี้ ว่าง่ายอีหลีวะ เขาเอาไข่ไก่ใส่หวีกันนะ หามันหลบมารอบสอง ฮะ เฮ้ย แต่ว่าเสี่ยงเหมียงตั๋วอีกแล้ววะ นั่นติ ขนมก็เสีย เงินก็เสีย เออ สรุปมันเป็นฮังนกแท้หรือฮังนกปลอมวะ เฮ้ย